एक मिनट इतना ठीक हो जाए हाथ ये क्या है ये ओ भाई ये देखिए इधर भी है बहुत सारा हॉन्टेड हाउस भाई बैग ही गाइस ये तो पूरा प्लेन है एक्चुअली सो हे गाइस गुड आफ्टरनून एंड वेलकम बैक टू माय यूट्यूब चैनल जुली फ्री स्टाइल আজি আকো উলাইছো আকো মই রাইড কৰিব কাৰণে রাইড মানে কি আৰু প্ৰেক্টিছ কৰিম অকণ আৰু যোৱা মানে যোৱা আগৰ ভিডিঅটো আপোনালোকে চাই দেখা পালে কেনেকৈ কি প্ৰেক্টিছ কৰোঁ আৰু এতিয়াতো অসমীয়া ভিডিঅ' বনাই আছোঁ আপোনালোকে ভাল পাই আছে চাগে যোনে যোনে অসমৰ হয় গোটেইকেইটা ভাল পাই আছে এণ্ড মই জানো এতিয়া বহুতে কমেণ্ট কৰি আছে যে কি কুছ সমজমে নি আৰে হিন্দীত যোনে যোনে চাইছিলে আগতে কি কৰিবা আৰু এতিয়া কেইদিনমান অসমীয়াতে ভিডিঅ' বনাওচোন তোমালোকে এখন ভাল পাওঁ বুলি খালি তোমালোকৰ কাৰণে তো এতিয়া যদি এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা বৰ্তমান চাইখন ওলাই লওঁ তলা মাৰি থওঁ বহুত চুৰ আছে আজিকালি ৰিস্ক ল'ব নোৱাৰি তো চুৰো হ'ব চুৰ হোৱাৰ চান্সেছ বহুত থাকে তো সেইকাৰণে ছেফটি ফাৰ্ষ্ট কাৰণ কি মই বিল্ডিঙৰ ওপৰত থাকোঁ ন তো চাইকেল লৈ যোৱা বহুত কষ্ট হয় তো সেইকাৰণে ওপৰত ৰাখিব নোৱাৰি সেই না লেটছ গো আজি কোন কোন আহে গম নাপাওঁ আজি চাগে বেছি মানুহ নাহিব আজি মানডে হয় ন তো চবেই ৰেষ্ট লৈ আছে কিন্তু মই ৰেষ্ট লোৱা নাই তো ফাইনেলি আমাৰ লগত আহি গ'ল আমাৰ শুভংকৰ দেখি আছে আজি অ জোতা পিন্ধি আহিছে জোতাও ইয়াৰ চেণ্ডেল নিচিনা লাগে কি কম আৰু ইমান স্পেচিয়েল জোতা ইয়াত তো আজি আমি গৈ আছোঁ ষ্টেডিয়াম এতিয়া ষ্টেডিয়ামৰ চিয়'ৰ নহয় তাতে প্ৰেক্টিছ কৰিব দিব নে নিদিয়ে অ' আজ উধাৰ যাতে নিউ ৰোড হা কেমন চাওঁ আজি গাইজ নিউ ৰোড যাব কাৰণে যাব পাৰোঁ কিন্তু এতিয়া আমাৰ ক্ষেত্ৰে আমাৰ যোনবাৰ বস সি এতিয়া ৰেডি হয়নে নহয় বা ৰেডি কৰা দে কাৰা ব্লেকমেইল কৰকে ব্লেকমেইল কৰি তাক ৰেডি কৰাই দিম কিন্তু নগ'লে তাক ৰেডি কৰাওঁ আজি আজি কিন্তু আমি ইয়াতে প্ৰেক্টিছ নকৰোঁ হা সি যদি নাই সি গে এতিয়া ভিডিঅ'ত কৈ দিছোঁ তোমাৰ লগত সি যদি আজি আমাৰ যদি প্লেন কেনচেল হৈ যায় মানে ষ্টেডিয়ামৰ যদি প্লেন কেনচেল হৈ যায় যদি তাতে নহয় আৰু যদি সি যদি আমাৰ লগত নাযায় দেন সি গে আমি বজা আয়েগা না ভিড়ো দেন হি ইজ গে ওকে হি ইজ গে ফিউ মোমেন্টস লেটার ফাটি গল ফাটি গৈছে ভাই ফাইনালি কামাখ্যা আহিম নাহো বুলি ভাবি আছিলোঁ কিন্তু আহিয়ে গ'লোঁ ও বেলেগ এই জেগা আগতে শুকান আছিলে পুৰা জুই চুই লাগি থাকে আৰু মানুহে মানে জ্বলাই দিয়ে এইখিনি বেলেগ পিছল আছে ভাই মিউনেল মাৰিলে ডাইৰেক্ট ভগৱানৰ তাত ফাইনেলি আহি পাই গ'লোহি আমাৰ ডেষ্টিনেশ্যন সেইটো হ'ল দেখিছে নিউ কামাখ্যা ৰাস্তা পঢ়া এপিনৰ ৰাস্তা এপিনৰ ৰাস্তা খালী ইয়াতে অকণমান ডাউন বেছি তো আমি এবাৰ ভাবি আছিলোঁ মানে লাইক আমাৰ যেতিয়া ফুল যেতিয়া ডাউনহিলৰ জোচ আছিলে ষ্টেয়াৰ হাণ্ডছ তেতিয়া আমি ছিৰিজটো কমপ্লিট চলি আছিলে তেতিয়া আমি অকণ ভাবিছিলোঁ যে সেই তাৰপৰা নমাম বুলি কিন্তু সেইটো প্লেনটো ড্ৰপ কৰিছোঁ কি চাইকেলে বহুত কষ্ট পাইছে আৰু চাইকেল ভাঙিও গৈছিলে মোৰ বহুত জেগাৰ পৰা কাৰণক দেখিছে না আহি আছে লাহে লাহে হা যাওঁ ভাই জল্দি আও হা হা প্ৰতিম গে নহয় গাইজ কোনো কমেণ্ট নকৰিবা তাক গে বুলি তো সি কোনো কমেণ্ট নকৰিব গাইজ কোনো কমেণ্ট নকৰিব যোনে কমেণ্ট কৰিব কিন্তু প্ৰতিমে তাক বেয়াকৈ গালি দি দিব সেইটো মোৰ ৰিস্ক নাই তাক নক'বা প্ৰতিম ৱাট ইজ দিছ তো যোনে প্ৰতিমক গে বুলি ক'ব সিয়ে গালি খাব বহুত বেয়াকৈ অপেনলি পাব্লিকলি নে কি ডাইৰেক্ট পাব্লিকলি তো আজি ফাৰ্ষ্ট কৰি মেনুৱেলি ষ্টাৰ্ট কৰোঁ অকণ স্পীড মেনুৱেল এটা লওঁ আৰু তোমালোকে ভাবি আছে মোৰ টি শ্বাৰ্ট চেঞ্জ হৈ গ'ল কেনেকৈ তো এটা ব্ৰেণ্ডৰ শ্বুট চলি আছে তো একেলগে এটা ব্ৰেণ্ডৰ শ্বুটো কৰিম প্লাছ আমাৰ আজি ব্লগো বনাই আছোঁ লেটছ গ' আৰু এটা ভাবি আছোঁ ওপৰৰ পৰা একদম হেং ফেং মাৰি আহিম সেইটো লাষ্টত কৰিম অলপ পাহাৰত আহি কিনে বেলেগ এটা মজা লাগে আৰু ভিউ চোৱা নাই কি ধুনীয়া এনেকুৱা নেচাৰেল ভিউ পাম নেকি ক'ব জয় মা কামাখ্যা কামাখ্যা মাৰ নাম লওঁ গুচি যাওঁ লেটছ গ' বা
বেলে হাসি আরে না দোনো কা দে গাইস আমলে সেরা সে দুতা কিমান হাহি মুখ কিমান ভাল লড়া দিখা দু দেখাই আ দিখা দে দাম হয় তো দিখা তুমি দেখাও বিষয় আছে দেখা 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 কি হাত নে কি দিখা দিখা না কি দিখা পাবলিক ওয়ান্স টু নো কি হয় হাত নে রেডবুল রেডবুল আচ্ছা রেডবুল আছে নাকি বেলেগ বস্তু নাই হাতত না আমার ভাল লড়া এটা বেলেগ বস্তু না হয় লেটস গো এটা হ্যাং পাই মারিম গাইস লেটস গো क्या करे भाई आमी जानो तुम छाली प्रेम इन पगल हुआ तुम सुसाइड कर भाई मैं धेमाली नहीं है धेमाली नहीं सुसाइड करे नामी गई तो तुम लोग गाइस प्रेम पड़ा सुसाइड नक सुसाइड करें हेलमेट निपिना क्या सुसाइडे है इट्स लाइक एन सुसाइड ब्रो डू वेयर हेलमेट नो हेलमेट मीन्स छपरी गो सो गाइस एटा बहुत खतरनाक स्टान करबो गइस तुमाके देखिसा इतु पुरा डाउन आसे एखनि माने सब फुले सब पिने डाउन है डाउन तो मय इतु असल प्लेन आसे पुरा ए ए मागी मागी माने गाली न होय गाइस तुमाके माई होले गाली होइबो मेगी तो आजि इते मय क्राइस्ट मारिम क्राइस्ट तो तुमाके जुने स्टान राइटर जानाय माने जुने ना जानाय आजि देखि जाबो क्राइस्ट क्राइस्ट कि हमर डाउन क्राइस्ट मारि जामे इटा साउ कि होय ना जानो आरो तो गोप्रोटी आहिबो किन्तु मोबाइल दु बनायला बेसी भालके आइबो जूम करे पारिबो आरो जय माता दि जय कामाख्या मा जि ओपर देखा जाबो लेट्स डू एम्बुलेंस का नंबर याद रखना चलो गाइस आज क्राइस्ट करू डाउन ऑफ क्राइस्ट करू ठीक है लेट्स गो ओए गाड़ी है गाड़ी है बेलक फाली है गाड़ी कौन ओके लेट्स गो रेडी ओ भाई जय माता दी स्पीड बढ़िया से बढ़िया से बढ़िया से ओ वो ओके लेट्स गो लेट्स गो लेट्स गो गाइस ये पूरा प्लेन है एक्चुअली या प्लेन या प्लेन गुस गल ना ये प्लेन बोली क्या गल गिरा गिरा गिर गया रिपडा गिर गया भय लगे गल एखिनि उठाव नारी आरो एनु ओ शिट बासी गलो गाइज बेलेग बासी तो फाइनली आम इतना घर कारण ऊल बहुत उत्पात हो गल ये भाई मोर हेंडल सेंडल फ्री आज देखा के बेगे पड़ी इतना कि तुम लोग क्लिप तो देखा पा जा मैंने बासी गलो यू पड़ा बासा भी क्यों ये नपरा भी क्यों पड़ा बासा भी क्यों पड़ी किने बासी तो ये है पाम अक कम कम लगी लेट्स गो लेट्स गो लेट्स गो ओहो ओके लेट्स गो अभी आएगा मजा तो तुम लोग इतना सब्सक्राइब कर दिए ना इतना सब्सक्राइब कर दिया सब्सक्राइब नक हम कसन के भिडिओस बनवा जोस आमार इनके खतरनाक भिडिओस बनवा सब्सक्राइब कर दिया बुझाने तुम लोग तो बना है ना भिडिओस Let's go. ब्रेक लगा ना भाई ब्रेक लगाना इतने रखो अलग देरी भाई साहब ब्रेक लगा ना ओ माय गॉड की गरम हो गई ब्रेक कैलिपर पूरा जल जलने का बुआ रहे जला जला गुंड सो फाइनली ऊपर देखा प्लेस तो चुना कि धुनिया जगह तो ये आम नतुन कामाख्या रास्ता है ये आम दूटा आसे सीपिने आसे तो आम सल ऊपर लो
एंड आई होप आप लोगों को आज भिडियो तो भल लगे इतना डायरेक्ट घर जा भूल क्या राति राति एक भिजुअल ना बस टान टान नक रिक्स हो जा तो भले से लाइक कर शेयर कर कमेंट कर दिया भाई कि कर छत्री क्या कब विचार ये राम रहा एक मिनट इतना ठीक हो जाए हाट ए सर ठीक हो गल गल ठीक ए भाई जुगार भाई अंधेरा दिशा राति भाई डर ही लग रहा है हमको भाई चलो ओ भाई लेट्स गो इन खुफिया रास्ता है मैं देखा बोले कौन आई जाते लेट्स गो नीचे में जाके और एक चीज दिखा भाई खतरा अरे की काम नजानो बेलेक् बेलेक् काम हो जाते शुभंकर है गुण ही है भाई गुण ये क्या है वाओ वेरी डेंजरस ये ओ भाई लेट्स गो चलो चलो भूत पकड़ लिया भूत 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 क्या ये भाई ये सब की हाथ कुने हाथ दी से सब हॉन्टेड हाउस भाई कुने दी से हाथ का हाथ छाप भाई साहब लेट्स गो भाई आज का नहीं मैंने लग पा नेक्स्ट वीडियो टिल देन गाइस राइड हार्ड राइड सेफ